ดึงชีวะข้างหน้ามีปัญหาฮัลโหลฮัลโหลครับสับกูบ้านนี้บ้านเคชงอะไรเก๋มั้ยลมหัดได้ครูได้ខ្ញុំធ្វើហ្នឹងពេលវាយក្នុង Google ទៅដល់រត់ទៅវាចេញមកសុទ្ធតែអង់គ្លេសអង់គ្លេសសុទ្ធអត់ចេះអានបាទជាទូទៅមានតែអង់គ្លេសហ្នឹងឯងចេះអានហ្មងយើងស្រាវជ្រាវវាបាក់ជាងឯងយើងត្រូវចេះពីអង់គ្លេសមួយចំនួនហ្នឹងចឹងគេឲ្យយើងរៀនអង់គ្លេសហ្នឹងជាទូទៅឯកសារបន្តិចតួចហ្នឹងវាច្រើនតែសរសេរអង់គ្លេសសម្បីតែខ្មែរយើងអ្នកសរសេរក៏ដែរខ្មែរយើងអ្នកសរសេរក៏សរសេរតែអង់គ្លេសនោះមកគេផងតាមមកវាឃើញតែអត់ដឹងថាឃើញកន្លែងណាវាអត់ចេះមើលអីទីចឹងទៅសេតែគោលគោល15ចំណុចដែលពូឲ្យហ្នឹងឲ្យបកប្រែវាទុកទៅហើយក្រោយយើងនឹងជួបវិញទៀតចា៎មកឥឡូវថ្ងៃនេះយើងចូលមកមេរៀនថ្មីមេរៀនទី1មេរៀនទី5 Okay, what is the title of unit 7?ខ្ញុំមិននឹងមើលមិញអត់មានឃើញឆ្កែទេ Yes And for any big word ឃើញឆ្កែ So what is the title of unit 7តាមមេរៀនទី7មានចំណងជើងថាម៉េច Put tea ក៏អាចារ្យផ្លេចបាទគៀងត្រឹមចំណងជើងផ្លេចរនឹកមកពាក្យហ្នឹងគេអានថាម៉េចហើយមានន័យថាម៉េចត្រឹមជើងគៀងត្រឹមចំណងជើងអីមកមើលរៀនគេតាមកឆែកវចនានុក្រមមើល Pharmacy Pharmacy Favorite things Favorite thing Favorite things Favorite thing ខ្ញុំអានអង់គ្លេសដូចអត់ត្រូវសោះអានអង់គ្លេសនិយាយខ្មែរក៏ត្រូវ Favorite thing ប្រែថាម៉េចfavorite ចំណូលចិត្តទេចំណូលចិត្តហើយ sing នឹងអត់ដឹង sing នឹងវត្ថុឬក៏របស់របរអើយចាំមកណៃថារបស់សម្រាប់ចិត្តឬក៏ឆ្កែសម្រាប់ចិត្តអូខេ all right you can check the pictureWhat do you see in the picture? People, one people, one dog. Okay, can I use the term people? People is plural. So we can say a woman, Sitrai Manek, and a lovely dog. Okay. Do you see something?Do you see something like black and white? Stripe black and white. អត់ជួយមានឃើញខ្លាឃ្លោកខ្មៅសខ្មៅសនឹងមានខ្លាឃ្លោកទេអានឹងគេហៅកាពីកាពីពណ៌នឹងពណ៌កាពីបោះឆ្កែឆ្កែគេដាក់ឈ្មោះកាពីហ្មង
so it is the black and white stripe ថាឆ្នូតឬក៏ប្រឡាស់ប្រឡាស់សខ្មៅពពាលសខ្មៅ yeah okay do you think what kind of clothes does she like យើងសាកល្បងគិតមើលពេលឃើញរូបភាពហ្នឹងតើស្ត្រីម្នាក់ហ្នឹងគាត់ចូលចិត្តពណ៌អីគេពណ៌យ៉ាងម៉េចពណ៌អាពាល Yeah she like black and white stripe គាត់ចូលចិត្តអាឆ្លកខ្មៅសពពាលពពាលហ្នឹងនៅក្នុងរូបភាពនេះឃើញនៅមានសាឡុងសាឡុងហើយនឹងខ្សែកឆ្កែទេដែលគាត់អត់ដាក់ពណ៌ពពាលdoesn't have the black and white stripe color តែអានេះជោគសក់នឹងក៏អត់ដាក់ដែរអឺ yes នៅបោជោគសក់បោនោះមើលទៅដូចឃើញសក់នៅក្រៅនេះបោណាមែនមួកហ្នឹងអានហ្នឹងអានេះធ្លាប់ចោលគេកុំឲ្យដូចអ្នកមានសក់សេះអីចឹងទៅដាក់ហ្នឹងទៅវាឡើងទៅលើអស់អូខេយើងមើលទៅប្រហែលជាគាត់ម្នាក់ហ្នឹងចូលចិត្តពណ៌ពពាលចឹងឯងអ្វីនៅជុំវិញគាត់ហ្នឹងគាត់រៀបចំពណ៌ពពាលចង់អស់ហើយសូម្បីតែស្បែកជើងមួយទៅវ៉ែនតាគាត់ក៏មានសមានខ្មៅដែរយើងមើលមកផ្លែតមកអត់ដឹងថាមានស្អីខ្លះទេក្នុងរូបភាពហ្នឹងតែយើងអង្គុយពិនិត្យតិចទៅឃើញមានកូនឆ្កែមួយមានខ្ញុំអត់ឃើញឆ្កែហងអូខេ So she like black and white stripeAnd what is your favorite day of the week, Leica? Leica, do you like ngày ấy không mà tịt mà tịt? Do you like ngày ấy chừng kì? Ngày sau. Yes. So my favorite day of the week is Saturday. Điền trái.What do you do on that day? I mean, what do you do on Saturday? ត ើលោកកាធ្វើអីនៅថ្ងៃសៅរ៍នោះអត់មានធ្វើអីហងគឺអត់បោះទៅ Okay, so you clean the house. We can say relax or do the housework.យើងអាចនិយាយថា clean the house បោះផ្ទះពេលក៏យើងមានធ្វើអីផ្សេងទៀតយើងនិយាយជារួមថា do the housework ធ្វើការងារផ្ទះ Okay, all right. So now I give you the word list. Here's the word list in the books. They are from the book. It's okay if you already translate them. I have come. Ban bọc prai vi nữ. Ban bọc prai phong thủ. Kinh sơ mi có kru prai bọc đá bên xa. Anh này anh ta. Alright. Anh đang miên không sẽ phâu sạp.មួយអាយប៉ែទៅស្ភៅក៏បានដែរតែប្រែខ្ញុំជួណាពណ៌ប្រែហើយគឺនេះមានអាប់ផងហ៎ចង់បានគេការផ្ទះវិញសំពាល់ទីម៉ានោះគ្រូគូខេកសំពាល់អានោះចង់មេរៀនបើទៅចង់មេរៀនអត់ឃើញពាក្យដូចគ្នាគេពាក្យអាប់នេះប្រែថាម៉េច APP តែថែម LE អាហ្នឹង Apple ផ្លែប៉មនៅពីអាប់ទៅតែអញ្ចឹងប្រែថាម៉េចទៅអាប់អាប់ហ្នឹងអីគេកម្មវិធី
Kamvithi. So we can say Kamvithi. All right. Put do on it. Tao chia. My SM rep. Automatic. All right. Okay. กรรมวิธีนี่กรรมวิธีหรอบอสตูรสามไปนึงเหมือนกรรมวิธีบนกรรมวิธีไม่บังบ้าคุณยังปูทางไปไหลอัดดังบางทีตัวซับหรือคอมพิวเตอร์การทิ้งบนเตียงในวันการทิ้งบนเตียงในวันกันมาเยอะฮึจะเป็นทีวีนี่แต่ยังว่าใครบอกปลาเด็กเพื่อนเปียตีปีนี่ปลาทำไมเจ้าฮัลโหลจ้าเดี๋ยวเรารายการเมื่อเปียแต่งอ้อนั่งมาสไลด์นึงสั่นเมื่อแจ้บ้านนานเปียแจ้แต่แอบนึงมวยแจ้แต่แอบมวยไอ้นึงอันนู้นดีเกตต์ชิงอะไรแจ้แต่แอบมวยเปียนั่นนั่งยังทรมจูบจราคือกระทำนกน้องนี่ดิจิปีแอบหนึ่งไอ้ได้ยังอัดทรมจูบทรมจูบต่างเปิดบีคอร์ดแบกรูมแชกโอเคแบกรูมแชกแชงซิงรูมแชงอินรูมทิปจังเลยมินตัดไปนึงโอเคปีที่ปีนี้แอสพิรินนั่นขนาดมันจอกของเราไปจ่อกระดาษโดยเยอะกับเพชรปลาไรได้อย่างนั้นแอสพิรินโดยจะยั่วโดยจะดูสับสายยั่วแอสพิรินปีที่ไปbeach ได้ทำอะไรกับ beach ชม beach มัน big day beach beach นี่แปลว่าชเน่ในกระดาเลยใส่เหมือนไอ้ฮาวิชจะเปลี่ยนมือตีบิ๊กฮอลล์
because แปลทำไมอัดกูแค่เล็กแต่เลยปีตรู้หรือก็ปรุตายยังกับอันนั้นดอยสาตายพูดเสียนะใครใครสูญดอยแหดท่ามายังมีปีจันยังทำได้ยี่แต่ปรุปีมูลเตียแบกรูมมันตกเองเบดรูมแค่ตรงขันแค่ทำไมแค่ทำไมไม่แค่แต่ถึงจำวิศวะอย่างอันยีท่าแกะแกะแกะไอ้ชกอะใช่สิมีวงนะมันตกตัวเตียมันเองโอ้เชนเชนแปลถ้าพลักกระโดดเชนจิงรูมอะไรถ้าประตูพลักสันเดียมเปียโอเคพลักเขาเอามองก็ลืมแทงยิงโรมันจะตู้ต้องมีนึกนองหางลุกข้าวตัวเองตัวมุ้ยสำหรับไอ้เนี่ยได้เตะติงข้าวไอ้พลัดกระโดดข้าวดมไม่ลงมือบ้างบันเอาซาบังคณะการขู่ตัวติงกิมินกามาแต่เราไปประตูตีตีไม่ได้การขู่เราวิ่งไปประตูไปมันตกแต่ดูเหยียบแรงนวลนะแต่ไม่ก็นั่งก็กระนชีพชีพไรแท้ชีพไรทำไมเท่าชีพไรเท่าคือพอเรื่องใหญ่สมัยทาทูทลายจุงแทบเท้าแทบเต่าถูกทลายมาหลบเป็นกิมมุยเหมือนก็รู้แต่ใบปอนยังถูกทลายอ
chemist chemist ได้ไหมเคมีนั้น chemistry บันในทางกีมีวิชี the chemist บันในทางเนี่ยกีมีวิชีจึงอ่านยีทาจีเนี่ยได้มีจุดเลี้ยงคางทนำเป็ดทนำไอ้ยังไอปลายทาอาสติกาไรอาสติกาไรกับบ้านดูกี่ยังไอปลายทาเงินปีให้ตอนนี้ท่านเนี่ยได้โจจัดกีมีเนี่ยได้โจจัดแข่งกีมีก็ไอปลาเคมีสในบ้านเคมีเต็ดคลีนแปลว่าไม่คลีนแอดนะแอดนั่นเลยใช่แต่บิดเจร์แอดเจร์แต่ดาเลนโจชนะมาวิ่งอ้อลอยเลนจังหวะในทางกระเป๋ายังคลีนอัดมินไอทีเองเออกระเป๋าอัลลอยนั่นก็เก่งแค่สะอาดนะครับคลีนสะอาดดีกว่าเชียร์ต้องมีเทียดกูดีกว่าโอ้กูได้คอเสิร์ตเลยมันช่างง่ายปลายมาสไลด์หนึ่งอ่ะเจ็ดไอ้เก๋ปุ๊บโอเค close ตรงนี้ปลายท้าบัดทางกราฟไอเก๋คลอนี่ยังไอแปลติจิตกับบ้านนะมาปีปีปีประตอบนั่งไอเก close ปีปีนั่งแอนคอฟนินติ๊กเองมือ close อันมือที่ close มีสลิงเซอร์ข้างจอง close ปีปีนั่งไอหนึ่งยี่จะลำคือสำหรับยืนนะ close but close ตะกี้บากอัดเตอัดบากเตเราแต่บัตรแดง close ปลายท่าข่าวเอาจริงๆจะสำลีบองเป็ดใช่ไหมถ้าเราสั่งจะยื่นลุบอ่ะโซ่ es นี่เจนเนี่ยปีคลายตัวจิมบาอันนั้น closeจังมือเตี้ยcold cold cold is cold saying
ันในสดียงนี้คือยังงี้จะนำพงนี่มันจะขายแบบนั้นมันดังปงแต่ชายดูสิคนแต่ประเจี๊ยบยืนการโคลนกับแฟนแต่ประสายแดงดิฉันนี่จะ adjective จังปูปลายทำประเจี๊ยบเงินในแทนประสายไปวิจิณียมนะมันจะยืนการจึงอยู่ประสายยังยืนหันยืนหันไอ้ก็เลยโคลชิมใส่ให้โยต้อพี่บ้านฟีมีดเดcomfortable comfortable comfortable แล้วไปกี่อันอันต่อ comfortable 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 เรียนประมาณอันติ comfortable ได้ทำไมกันหนึ่งตัดดังตัดเพียบยังจีนานยังต้องเรียก comfortable comfortableเปลี่ยนจีมาโตเวียมันคอมฟอร์ทเบิลนั่นเองเก่าไอปูอัดมีมิสินติเจียนแต่เวียคอมฟอร์ทเบิลยี่ห้อคอมฟอร์ทเบิลคอมฟอร์ทเบิลเปลี่ยนจีนเด็กกล้าไปจีไอหนึ่งมีเนื้อใส่ใส่จีดูเต๋อจีไอคอมฟอร์ทเบิลfree delivery อะไรเลยไอ้ดักกินจูนะดักกินจูนเดี๋ยวไป deliver ก็ได้ใจใจด้วยก็จินจูนจังกับอันนี้ได้เสร็จเงินเปียปีเสดียงคณีให้อ่านปะหาคณีได้เสร็จมุ้ยปลาสอเอ๊ะได้เสร็จมุ้ยดูจิตดับไปมีนประหยัดจะลำคณีมีนเปียมุ้ยเตี้ยจะเซสเดียงคณีหนึ่งคนไทยมาสอไอ้มุ้ยเตี้ยอันทางลิซเซอร์ไปนี่อันทางเดซเซอร์ขอคณีติดนะมุ้ยสระเอมุ้ยสระอีใบยังจะเซสไอ้มุ้ยแบบนี้คืออันทางเดซเซอร์
desert ไปทำไอพีอันดีเซ็ตแปลทำบางไอ้ได้กับจะนำตุกเตอร์กับบ้านได้มวยติดยิปปี้ได้ยังครบจูบตามปีคนไงCountry. Dirty. Lake man. Dirty แปลทำไม Dirty นั่ง lake ตัวก่อนมั้ยมือมือ lake สาม lake dirty คือเสียจังอ่ะอาถามจังวิมาน lake ใช่ไหมMy hands are dirty. Like that. Dirty bad hair go quack. Quack, man, sad, black.ใช่ครับดูดอดอกแฟนดอกดอกดอกแฟนฮะทวีทวีดูดูตั้งปีเมดินอินฟอร์ชิวเจอร์นะสับดีExcellent. Done. Excellent. นี่ยังอ่านยิ่งหาวิชลาวิชลาตะปูไก Excellent. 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 Check high park at ban. Time with it. Expensive. Expensive ni ke jeung thlop chuop dai.Expensive แปลทำไมแม่ต่อทลายแปลหาทลายวีเคียคนนี้รีไทม์รีไทม์แปลทำไมไทม์เมาส์น้องไปหน่อยเด็กต้นเพื่อนเลยทำมาบุญอันเด็กเป็นได้ยังจังดอกมาเนี่ยจังยิ้มมาบุญดำไปไหนอัดเต้อันนั้นเด็กหยวดดังเคืองเ
อบอทีนอตอนเด็กเลยปะมาเลยแต่ทารินไกลอยู่ละคุณมาถามมันไกลเหมือนลำมือฟีอันนี้แมนฟีนะ fresh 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 แปลว่าอะไรสระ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 เว็บดึงปลายปลายสระช่างมันดึงสระปลายบานเลยบ่าสระสระบานสระสายอารมณ์สระสายจังสระสายสระสายมุกเงี้ยมันเงี้ยมันจังนั่งกอดมาไอ้ชาลากาชาลากาคอยสดอีจังนั่งกอดเฟรชได้ยังอีกมันจะเจ็ดฮอตคือกระดาวมาเปลี่ยนนี่แอนด์ดาฮอตปัญญายังแอนด์ดาฮอตกิจงานปฏิทูเตอร์แอนด์ฮอตตามปัดเปียบอกเวียนนั่นคือเธออ่านฮอตนะฮอตนะพัดได้ฮอตน้ำปลาในฮะดาวดาวถ้าฮอตก็เมียนในชราเนี่ยนะคือจะฮอตนั่งจมเรียงนั่งกลมนาบไอ้ในเซ็งไปข้างยืนปลายแต่ดาวเต้าดูอัดเต่าเรื่องมีเปียนักละเกี่ยวกับแปลในโซนใดจะบัดทำไมยังมุ้ยมีมีปลาเปียนไงบัดจมูกยมทรมลึกบัดจมูกทำไมปลาเปียนนั่งได้ตั้งด้วยเชียววันนั้นจะในนั้นเหมือนปลาแต่กระดาวธรรมดาจริงทั้งหรือก็ไอเต้าชีบุกินเชโรลีจังวิงเปียดฮาวมินีดำไลฟ์ใช่ไหมฮาวมินีดำไลฟ์หรือก็จำนวนจำนวนมาจะดำไลฟ์มันนี่นะคะหมายนั่งไปคู่ตลายเกได้ขาวบ้านหนึ่งปีหรอคุณอาติฮาวเมนี้ปลาบานจมพูนีมรอบบานฮาวไม้จมพูนีมรอบมันบานอัดโดยขีนนะตายล้นจมวนคนหมาแน่นั่งเอ่ยดำไรคนหมาด้วยติดกับเสียอาติยังอัดได้สู้ท่ามันลอยยังได้สู้ทำมันดึกปูตุ้งใจไอ้ปูตังจะสู้เกย์ทำมันเลยคนเพียร์ซานั่งบันยี่แล้วคนกลับแทนเลยคืออัตราวิ่งยืมไอรอบทำมันเลยบ้างยืมไอรอบเลยปีเลยบ้างนี่ทำมายังปลาบานญี่ปุ่นนิ่มรอบเหมือนบ้านดิจิตอลทำมาชวดเธอไอ้ยังบ้านทำมาชวดเธอลอยทำมาชดัสอิดคอสจริงแต่มันยิงทรบเรียนวิ่งทำลายคนนั้นเ
chứ mà lớp của anh ở đập mà đoàn tiết không có áp bò riêng xe máu ní kia còn chỉ thân bịa tế kia sau cắt đầy dương để ai những chụp nó không bịa cái nào ní tìm mùi ní cứ ép ตัวซับเรียกคอมพิวเตอร์มือที่คือแอสพรินนั่งยืนติดตัวตัวกี่อันท่าแอสพรินนำแอสพรินนะแล้วขนมอังเล่อันแอสพรินแต่ปีมาได้แอร์มวยสปรินมวยแต่ปนังจับแอสพรินมือที่คือบีชยังอ่านตัวโอนะ beach มีสำเนียงเชิดของจัง beach ชนีสมบัติหรือก็จะรังกลายวิลกษัตริย์มีวิลกษัตริย์อย่างต่างนู้ก็ว่ามี beach มวยได้เป็นได้เหมือนที่ตุนเล่เต้วิมีสตึงมีสตึงมวยมั้ววิมี beach วิวิมีกษัตริย์วิลกษัตริย์ทม becauseชาวจีขังจงประหยัดประหยาย because มีที่คือ bedroom bed นั่นคืออันใดแกรธรรมดานั่นให้ใน room อันบังโอ bedroom มีที่คือ catch ยังจูบหลังซ้อมไม่เปียก catch นี่เราไม่เรียนมนต์มีที่คือ changing rooms นี่คือจะเสียเอาชัวร์ป่ะกลายนั่งมีเนี่ยทบประกาศคณีถ้าอ่าน changing หรือก็ไม่แล้วยังเคยนี่ในขนมอังเล็กคืออ่านchain จะนี่เหมือน chain ใบทอมบ้าอัพมีไออันจี้ยังอัน chain นั่นคือประกอบเป็นมาสองงอดอลลาร์เปลยังไทม์ไออันจี้ยังอัด chain ที่ตัวจี chain ไปเจาะประกอบจมูกอ่ะสองโน่ตัวเอง chain สองจี้ไออันจี้นี่เป็นตัวจี changing เด็กแล้วอัน changing นั่นก็อัดได้นักนวัตกรรมนักกรรมคืออัน changing เปลี่ยนนั่งทรมานประกายขณีจึงรายการกัดสมกอลวิเตอร์ประหยัดประหยายอย่างนี้ rooms ธรรมดาที่ room ยังสกอลอะไรชาลาซาซี changing rooms บรรทุกราคาเอามือที่คือ cheap เท่าหรือก็ถูกไล่วิธีคือ chemist แต่ chemistry กิมีอยู่ชีแต่เป็น chemist ยังอ่านยิ่งหาสุดการเลยปูปลาสุดการเลยดิจิอัดซีคเนติสุดการเลยมีปีวิมุติต์ฟาร์มิสใช่ไหมที่สิบวกคอมีเปี่ยมือทีบ่าโอปูปลายคอมเมนต์สุดการไรมีเปี่ยมมือทีแล้วคัมมิสยังอ่านยิ่งถ้ากีมีเนี่ยกีมีอยู่ที่บ้านนี้เนี่ยกีมีวิตูคือก็กรูแปดแต่มาดองผู้สมการในติเส้นของมอยเขาสถานการณ์ได้มีปีบาวีมูเตียเจลเล่ฟาร์มาซิสต์คัมมิสนี่เนี่ยได้โจจัดกีมีวิเชียหรือก็ยังเฮาท่ากีมีวิตู
กินวิตูในขนมวัจนานุกรมมวยนี่ปลายแทนครูแปดกับบานไหนครูแปดคอมมิสต์โอเคต่อติดมือที่นี่คือ clean clean and บอนะ clean ใช่ไหมโอเคต่อติดอ่ะครับเลิก close closeเชื่อละสาวแอนะ close บัดดากันกรามนี้แอนทิ้งข้อไปเลินติดตัวจี close ประกอบกันมาสาวดอ close ให้มีเชื่อ z ข้างจอง close มีเนี่ยก็แล้วแอน closes closes ดำใบกับอายยังจะล้ำยังไงแอน closes กับบานนะขณะนี้ข้าวใบจะนานุกรามมันแอน closes ได้กับแอน closeมือเจ็ดคือ cold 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 ที่แข็งหลังเปลี่ยนมือเจ็ดคือ comfortable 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 comfortableบางยังบอกบางอันยังไออ่านตามเกี่ยบ้าน comfortable comfortable เปียบอกวิ่งคือ comfortable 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 มิติ delivery มิติ desert desert มิติ dirtyDead door ธรรมดายิง and door บันไดนกนกบัจจานะกรัม and door Dead excellent excellent ต่อ Dead expensive expensive Dead three times three time three timeเนี่ยนั่งยืนเนี่ยคละอันฟรีไทม์มีเนี่ยคละอันฟรีไทม์ยืนอันฟรีไทม์ไทยเอ่ยพอได้จำอืมไทม์ฟรีไทม์มือเทียดเฟรชเฟรชเฮดฮอตฮาวมินิสลับบานนี้เลยกันเขียนมาแล้วใส่แอนมารอยเมื่อแอนปลายโยมองเต้แอปการทีตุ้งซอฟคอมพิวเตอร์แอปเฟย์น้ำมันจะกลมดาวเอสพรินเอสพรินน้ำมันจะกลมดาวเบสบีชบีชฉันเลยสมอตบีทอลปีโปรโปรตายแบกรูมตกเองทักจับกับใช้ซิงรูมแชนซิงรูมแชนจิงรูมส์แชนจิงรูมแชนแชนนะประกอบนะสอนนอchanging rooms changing room อันประกอบอสรงอเตประจบประกอบนะอสรตอทอตัวทนนอโนนะประกอบอสรนอ changing room changing room ผู้สดับแต่นอกแต่ลือเชงนอกแต่ประกอบอสรงอก็คือคงงอกอบนะอสรนอ changing roomsทางจริงลงการได้จำสายจำอ้อยอ่านให้ยังโยตะกับปีนหมดมันตรังทางจริงลงชอเอเชนหนึ่งน้อเชนเชนจริงรูมส์
แข็งอ่ะได้มันแชงไงเชนแขนไงเชนจิงรูมส์แขนจินรุงเย้ไปจะสตับตัวใช่ป่ะตามมือนี่จะแข็งแข็งนะไปอ่านแป๊บเข้าเชนปูสดับหรือแต่แชงละหดเชนจิงรูมส์แขนจินรุงต่อเตี้ยตุ๊กยาขาวอ้าวข้าวคุ้งไคล้ตับแจนคัมมิสคัมมิคัมสามเอคัมมิโอเคขอเอเคมอคัมมิสคัมมิมีสำเร็จสะทะสะคัมมิสคัมมิสเรียงบางเฟิร์นติย้ายอะไรนั่นกิมิตูลิ้นสะอาดเจรียรูบัดคอค้าบันตบจะลำสำเรียบบำแปะโฮลประเทศคัมฟอร์ทเทเบิลเมียนพาสุขเทียบ comfortable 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 ไปยังอ่านคำนั่งมีนสลิงฝะมวยขังจองหมดอ่ะ comfortable comfortable yes good then delivery อันมีนรี deliver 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 ใจใจคุณจูนโอเค desert ไอเวียแฟกเดอร์ทีเดอร์ทีเดอร์ทีขอกระละดอลเฟียอีสเซตติ้งไม่ใช่หัวใจนะ excellent excellent ไว้ใช้ตุกไก่ impressive like ด้วยคำไปตรงไหน pleaseFresh Fresh รักษาสลาย Pat Up มันโจชัด Hot กระได้ How many จำนวนประมาณโอเค Good จำไม่เปลี่ยนปนนังบ้าได้เปลี่ยนนังผิดจานยิงหลบจุบโอเคมีจำงานไอ้เปลี่ยนหน้าบางอันเด้มีเด้อเรียนอ่านเวลาเวียนไอ้สตอดใส่ปูอ้อยอ่านให้ตอนนี้บอกไปอับเซ็งติดมนปูเต้นะโอเคบาบากสะเพานั่งเคยมีเปลี่ยนหน้าปูบ้าแต่คนเรียนนั่งก็อายเลิกลาบานจนก้าปูอ้อยเปลี่ยนตามสะเพานี่อ้อยมันอ้อยเต้จ้ะได้Sembrat pening sen, we can terminate the lesson right here and see you again by the same time tomorrow. Goodbye, teacher. See you tomorrow. See you tomorrow.